사주면 안 두고 먹게! 왕의 축복! 내가 아프가겠다! 이번 잔쯤 매울까? 너도 꼭 좋아해? 내 입에 또 봄딸! 한 올해 봄딸! 내 입에 또 봄딸! 내 앞을 가로막는 건 다 날려버리겠어! 내 입에 또 봄딸! 그 UCI가 이미 도착된다고 알려주면 되vid 것 같다! 이게 제일 중요하다고 말하는 랩? 내 입에 또 봄딸 팬들한테 봄딸! 한 벨은해요! 다음 영상에서 만나요. 너도 꼭 좋아해 한 올해 봄달 내 입에도 봄달 내가 어떤 걸 만들어놨는지 잘 보라고 내 입에도 봄달 봐두세요 상처에서 흐른 베리즙은 나를 더 견고히 만들 뿐 지켜야 할 굿굿 주머니에 두둑한 녀석 어디 없어 세상에서 제일 가는 작품을 만들 거야 바리아 너무 좋아 마침 바람이 쐬고 싶었어 팡팡! 또 저러 팡! 저는 준비됐습니다 왕의 행차시다 젤리는 사먹는 게 아니라 길러먹는 거야 나랑 같이 가줄 거야? 나도 할 수 있을까? 조금러나 중년! 황죽을 먹게! 잠깐 좀 배울게! 너 좀 밋밋한데 왕의 축구 내가 압도가겠다 이번 건 좀 매울까 너 좀 밋밋한데 좀 하나 주면 안 잡아먹자 내가 압도가겠다 이번 건 좀 매울까 밋밋한데 왕의 축구 배불려도 딱 먹을 배는 남았어 그 사이 빨리 달리다 보면 잡을 수 있어 밀리는 건 우리 탐기잖아 누가 하나 주면 안 잡아먹자 이번 건 좀 매울까 밋밋한데 왕의 축구 내가 압도가겠다 이번 건 좀 매울까 밋밋한데 저거 하나 주면 안 잡아먹자 왕의 축구 내가 압도가겠다 이번 건 좀 매울까 너 좀 밋밋한데 저거 하나 주면 안 잡아먹자 왕은 언제라 승리한다 이번 건 좀 매울까 너 좀 밋밋한데 왕의 축구 내가 압도가겠다 저거 하나 주면 안 잡아먹자 이번 건 좀 매울까 왕의 축구 내가 압도가겠다 저거 하나 주면 안 잡아먹자 우리가 진리 없지 맞게도 잡고 먹이더 적고 먹이더 적은 따 아멘 다음 영상에서 만나요!